సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ అండ్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఈ ఫస్ట్ ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా, ఈ చిన్న సైజ్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను టైమింగ్ చెప్తా, టైమింగ్ వరకు కంటిన్యూగా ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ఇలా టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోకి ఇలాగే యాడ్ చేసుకుంటూ రావాలి. సో ఇక్కడ 3 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో 1 2 3 4 5 6 7 మొత్తం 7 ఫొటోస్ని యాడ్ చేసుకోండి. 7 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకున్నాంగా, 3 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీని నుంచి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ నుంచి కంటిన్యూగా ఒక్క ఫోటోని మిస్ కాకుండా లాస్ట్ వరకు కంటిన్యూ ప్రాసెస్ ఒక్కటే ఉంటుంది. సో ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో చాలా ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో మీరు చూసుకొని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ ఫోటో వరకు ఒక్కటే ఎఫెక్ట్ వస్తుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ ఈ లాస్ట్ ఫోటో వరకు, సో ఈ ఫోటో ఉంది, దీని వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ టైమింగ్ చెప్పిన కదా, అది గుర్తుపెట్టుకోండి. సో ఇక్కడ నుంచి 3 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి లాస్ట్ ఫోటో వరకు ఒక్కటే ఎఫెక్ట్ వస్తుంది. మళ్ళీ ఇక్కడ 3 సెకండ్ 19 మిల్లీ సెకండ్ నుంచి ఇక్కడ 2 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా 3 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి ఒక ఎఫెక్ట్. మళ్ళీ ఈ ఫస్ట్ ఫోటోకి ఒక ఎఫెక్ట్, 3 ఎఫెక్ట్ కంప్లీట్ అయిపోయినట్టు వీడియో. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.